ఒక్కసారి నరసింహారావు దగ్గరికి వెళ్దాము. నరసింహారావు జాయిన్ అవుతున్నారు. 6th రౌండ్ ఇప్పుడు కంప్లీట్ అయింది. 2169 ఓట్ల ఆధిక్యంలో మనకి టీఆర్ఎస్ కనిపిస్తోంది. నరసింహారావు, ఏంటి మీ దగ్గర ఏమైనా అప్డేట్స్ ఉన్నాయా? 2000 మెజార్టీతో ప్రస్తుతం 6 రౌండ్లు ముగిసే వరకు టీఆర్ఎస్ ఆధిక్యంలో ఉన్నట్టుగా స్పష్టంగా కనబడుతుంది. 2000 ఆధిక్యం అయితే టీఆర్ఎస్ కు ఉంది. సో 2 మండలాలకు సంబంధించినటువంటి చెండూరు గానీ సంస్థ నారాయణపూర్ కు సంబంధించినంత వరకు 2 మండలాలకు సంబంధించిన ఓట్ల లెక్కింపు ప్రక్రియ పూర్తయింది. దాంట్లో పూర్తయ్యేసరికి అంటే 6వ రౌండ్ పూర్తయ్యేసరికి 2000కు పైగా మెజార్టీలో టీఆర్ఎస్ ఉంది. ఇప్పుడు కీలకమైంది, అన్ని పార్టీలు కొంత ఇంట్రెస్ట్ గా కనిపించే మండలం రాబోతుంది. మునుగోడు మండలం ఇప్పుడు లెక్కిస్తారు. దాన్ని 7వ రౌండ్ నుంచి మునుగోడు ప్రారంభమవుతుంది. సో అయితే ఇక్కడ ఈ మా మునుగోడుకు సంబంధించి కొన్ని గ్రామాలు కూడా దీంట్లో ఇతర ప్రాంతాల్లో కూడా ఉన్న నేపథ్యంలో ఇక్కడ ఏ రకంగా ఉంటుంది అనేది కౌంటింగ్ అనేది ఆసక్తికరంగా ఉంది. మొత్తానికి 2 పార్టీల నేతలు ఇందాక మన డిస్కషన్ లో చూస్తున్నట్టుగా ఇక్కడ ఉన్న పరిస్థితి, ఇక్కడ మనం మాట్లాడుతున్న నేతలను చూస్తున్నా ఒకటైతే కనబడుతుంది. ఇద్దరు నేతలు కొంత కాన్ఫిడెన్స్ గా ఉన్నారు. ఇద్దరు కూడా మెజార్టీ ఎలా ఉంటుందన్న దానిపైన టైట్ ఫైట్ నడుస్తుందన్న విషయాన్ని అంగీకరిస్తున్నారు. టీఆర్ఎస్ దీంట్లో స్లైట్ గా కొంత ఒక పాయింట్ ఆఫ్ ఏం తీసుకొస్తుందంటే చౌటుప్పల్లోనే మేము ఆధిక్యంలో ఉన్నాం కనుక మిగతా మండలాల్లో ఖచ్చితంగా మాకు ప్లస్ అవుతుందనే వాదంతో టీఆర్ఎస్ వినిపిస్తుంది. ఎందుకంటే మొదటి నుంచి కూడా చౌటుప్పల్ రాజగోపాల్ రెడ్డికి కొంత ప్లస్ అవుతుందని ప్రచారం జరిగింది. రాజగోపాల్ రెడ్డి స్వయంగా కూడా నేను అనుకున్న స్థాయిలో ఇక్కడ ఫలితాలు నాకు రాలేదు చౌటుప్పల్ మండలంలోని ఆయన కూడా అంగీకరించిన నేపథ్యంలో అక్కడ మాకు ప్లస్ అయిన నేపథ్యంలో ఇతర మండలాలు మాకు చాలా ఉన్నాయి అనుకూలంగా. ఇందాక రాకేష్ చెప్తున్నట్టుగా నాంపల్లి లాంటి మండలాలకు సంబంధించినంత వరకు అక్కడ కొంత ఏదైనా ప్లస్ ఉంటుందా లేదా అన్నది కూడా కొంత పార్టీలు అంచనాలు వేసుకుంటున్నారు. మొత్తానికి మనం ఇందాక ఒక అరగంట క్రితం కొంత ఫలితాలకు సంబంధించి డిలే జరిగింది, ప్రాసెస్ సరిగా లేదని విమర్శలు వస్తున్న నేపథ్యంలో ఇప్పుడు ఎన్నికల అధికారి ఎప్పటికీ ఏ రౌండ్ ఆ రౌండ్ కు సంబంధించినంత వరకు పూర్తి వివరాలను కొంత ఆలస్యమైనప్పటికీ వెల్లడించే ప్రయత్నం అయితే చేస్తున్నారు. కొంత ఇప్పటికైతే 6వ రౌండ్ కు సంబంధించిన పూర్తి ఫలితాలు అయితే వచ్చేసాయి. సో మొత్తానికి ట్రెండ్ ఒక రకంగా క్లారిటీ వస్తుంది. మధ్యలో మిడ్ వే వరకు మనకు ఒక క్లారిటీ వస్తుందని ఆశించినప్పటికీ ఇప్పటికీ ఎటువైపు ఉంది పూర్తిగా కేవలం 2000 ఆధిక్యంలో ఉన్న టీఆర్ఎస్ పూర్తిగా విజయం సాధిస్తుందా లేదా అనే అంశానికి సంబంధించి ఇరు పక్షాల్లో అంటే ఇటు కాంగ్రెస్ గానీ ఇటు బీజేపీకి సంబంధించి అదేవిధంగా టీఆర్ఎస్ కి సంబంధించి 3 పార్టీలకు సంబంధించిన నేతలు ఎవరు కూడా ధీమాగా ఉన్న పరిస్థితి కనిపించలేదు. కాంగ్రెస్ పాత్రకు సంబంధించినంత వరకు ఆశించిన స్థాయిలో ఆ పార్టీ పెద్దగా ఇక్కడ ప్రభావం చూపలేకపోయింది. ఓటు బ్యాంకును కాపాడుకుంటామనే ప్రయత్నం చేశారు. ఒక 10,000 వరకు ఓట్లు మాత్రం ఆ పార్టీకి వచ్చింది. మిగతా చోట్ల ఏ రకంగా వస్తుందో చూడాల్సిన అవసరం ఉంది. సో కాంగ్రెస్ ప్రస్తుతం రేస్ లో లేదు. ఈ 2 పార్టీలు రేస్ లో ఉన్నాయి. రేస్ లో ఉన్నప్పటికీ మార్జిన్ మాత్రం చాలా తక్కువగా ఉంది. ఖచ్చితంగా ఇంకా 2-3 గంటల పాటు ఈ టెన్షన్ కొంత కొనసాగే అవకాశం ఉంది. దాదాపు 2-3 గంటల ప్రాంతంలో గానీ స్పష్టంగా మనకి ఎటువైపు ఫలితం వచ్చిందన్న విషయం క్లారిటీ వచ్చే అవకాశం ఉంది. బిందు.